พี่น้อง วันที่ 29 มกราคม 2569 ครบรอบ 26 ปี อ้ายแมน พิสิทธิ์พงษ์ เจ้าของผลงานเพลงปายฟ้านั่นแหม มาส่งเจ้าไว้ส่ำนี้ล่ะ ปายฟ้าให้เขาพาย่าง บ่เคียด บ่ขม บ่จ่มอีหยัง ระหว่างทางอ้ายมีสุขหลายๆ นั่นแหม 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 อ้ายแมน พิสิทธิ์พงษ์ หล่อ หล่อ รูปหล่อ เสียงดี เซ็กซี่ ขี้เล่น เป็นตาหน่าย พี่น้องเอ๋ย วันเกิดลาว วันเกิดวันนี้ เริ่มต้นปีด้วยสิ่งดีๆ ผู้คนดีๆ เรื่องราวที่ดี ในปีที่ 26 ขวบ พะนะว่า 26 ขวบ นี่แสดงว่าปีกายนี่ 25 เนาะ ปีกาย 25 คันเดาว่าผิดปีต่อไปนี่ต้อง 27 แน่นอน เพราะปีนี้ 26 ปี 25 นั่น เขาเจ้าคือว่าเบญจเพสพอดีนั่นน่ะ 25 ปีนี่ ผลงานเพลงปายฟ้าดังระเบิดเถิดเทิงนะ เป็นศิลปินที่โด่งดังมากๆ ในปีที่แล้วเนี่ย 25 ปี แสดงว่าคำว่าเบญจเพสเป็นวัยที่ไม่ดีเนี่ย มันไม่ใช่เสมอไปดอกเนาะ แล้วแต่คนดอกพี่น้อง เห็นบ่นี่นะ ลาวดวงดี ดวงปัง ดวงเฮงคือหยังนี่เนี่ย ผลงานเพลงปายฟ้า 100 กว่าล้านวิว พี่น้องเอ๋ย เป็นอันดับที่ 3 บ่ ยูทูบ ข้าจำบ่ผิดนะ สิอันดับ 3 นี่ล่ะพี่น้อง เด้อ เด้อ แล้วก็ทำให้แมน พิสิทธิ์พงษ์ มีชื่อเสียงผงาดขึ้นเป็นศิลปินระดับต้นๆ พี่น้องเอ๋ย แล้วก็งานไหลมาเทมาปานน้ำแกง ไปแสดงทางใด เอฟซีแตกจนล้นอั้งสนาม ผู้สาวน้อย ผู้สาวใหญ่กรี๊ดเป็นตาหน่าย ก็ยังว่าลาวหล่อพร้อม ก็ยังว่าลาวเล่นกับอันแฟนเพลง เล่นกับเอฟซี ผู้สาวน้อย ผู้สาวใหญ่ ไปเป็นร้องเพลงในผับในบาร์ ร้องไปร้องมาถอดเสื้อเซ็กซี่ เป็นตาหน่าย เป็นนม เป็นนม อุ้ย ซิกแพคเป็นล่อน เป็นล่อน ก็ยังว่ารูปหล่อ ผู้สาวว่าสั่น หลายแต่โคบๆ แต่เสียใจนะ เสียใจนะ อ้ายแมนมีผู้สาวแล้ว ครูเนยนั่นน่ะ มื้อเปิดตัวครูเนยใหม่ๆ ผู้สาวไทยทั้งประเทศ อกหักเกือบ 8 ล้านคนพี่น้อง เมื่ออ้ายแมน พิสิทธิ์พงษ์ เปิดเผยแฟนตัวจริงคือครูเนยพี่น้อง แต่ปานนั้นงานลาวก็ไหลมาเทมาคือเก่านั่นล่ะ ดีแล้วล่ะ บ่เสี่ยงแฟน บ่หลบๆ ซ่อนๆ เดี๋ยวนี้เขาเอาไปเอามาเขาก็รับได้เบิดคือเก่านั่นล่ะพี่น้อง เอฟซีลาวก็หลายคือเก่า อุ่นหนาฝาคั่งคือเก่า ลาวเป็นผู้ตาฮัก ลาวขี้เล่น เป็น ลาวก็เสียงดี รูปหล่อพร้อม เอนเตอร์เทนหน้าเวทีสุดยอด ไก่เฮงๆ ให้ปังๆ ให้ดังๆ คือเก่าเด้อ บ่ล่ะ คำแพงอีพ่อก่อนแก้ว เขียวมุดตันพันหมูดอน 25 ปีดังจังใด 26 ปีก็ให้ดังกว่าเก่า ดังมาสั่นปานระเบิด ปัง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 โลด ให้ชื่อเสียงโด่งดังเด้อ ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีคนซม คนมัก คนซมนิยมซมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอัง ให้ได้นั่งนับแบงค์แลงเช้าจนเมื่อยมือเด้อ คำแพงอีพ่อเอ๋ย รักษาสุขภาพแน่ มื้อละสามงานสี่งาน ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มีเด้อ ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้มันนางดีสีใสสอง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้นกำลังคนล้นลื่น อายุยืนฮอด 100 จนสิ้นศาสนา คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋าอึ้งตึงอึ้งตึง เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือน นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ร่มคุ้มเงินคุ้มคำดัง บัว บัว กินอย่าให้บก จกอย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นวัง ร่ำร่ำรวยรวย งัวควายเต็มล้นตารางเฮือน อย่าเจ็บอย่าจน เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ